ఫ్రెండ్స్ వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ స్మార్ట్ మున్నా. ఇంకొక 3 ఎక్స్క్లూజివ్ అప్డేట్ తో మీ ముందుకైతే వచ్చేసామట. సో కొత్తగా మన ఛానల్ ఎవరైనా చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ సింబల్ యాక్టివేట్ చేసుకోండి. సో ఈ వీడియో చూసిన వెంటనే ఒక లైక్ చేసి సపోర్ట్ చేయండి. మీ నుంచి నేను కోరుకునేది ఒకటే, లైక్ చేయండి మర్చిపోవద్దు. అండ్ 3 ఎక్స్క్లూజివ్ అప్డేట్ అనమాట. ఈ అప్డేట్ మామూలుగా ఉండదు. సో అండ్ ఫస్ట్ ఎక్స్క్లూజివ్ అప్డేట్ అంటే ఈరోజు జూలై 15, ఈ రోజు ఉదయం 11 గంటలకి మనకు RRR మూవీకి సంబంధించిన మేకింగ్ వీడియో అయితే రిలీజ్ చేశారన్నమాట. సో చూశాను, చాలా మంది చూశారన్నమాట. సో అండ్ ఫైనల్ గా మనకు RRR మూవీ అక్టోబర్ 13వ తేదీన థియేటర్లో అయితే సందడి చేయబోతుంది. సో ఇండియాస్ బిగ్గెస్ట్ యాక్షన్ డ్రామా మూవీ అనమాట. సో ఆల్రెడీ మనకు విజువల్ అయితే కనిపించింది అనమాట ఈ మేకింగ్ వీడియోలో. అండ్ ఈ మేకింగ్ వీడియోలో మనకు కొంతమంది హీరోస్ అయితే, కొంతమంది యాక్టర్స్ అయితే కనిపించారు అనమాట. అండ్ క్రాక్ మూవీ విలన్ సముద్రకని, అండ్ నెక్స్ట్ శ్రేయ సరణ్, నెక్స్ట్ బాలీవుడ్ హీరో అజయ్ దేవగన్. నేను ఆల్రెడీ చెప్పాను అనమాట లాస్ట్ వీడియోలో. అంతకుముందు ఒక 3 వీక్స్ వీడియోలో ఒక వీడియో చెప్పాను అనమాట. అజయ్ దేవగన్ కొమరన్ భీమ్ క్యారెక్టర్ అయితే చేయబోతున్నానని. సో నేను చెప్పినట్టుగానే ఈ మేకింగ్ వీడియో అయితే కనిపించారనమాట. అండ్ ఎన్టీఆర్కి నానక్ క్యారెక్టర్ అయితే చేయబోతున్నా అనమాట కొమరన్ భీమ్ అనే క్యారెక్టర్లో. సో రివీల్ అయింది. అండ్ నెక్స్ట్ రామ్ చరణ్ అండ్ ఎన్టీఆర్, ఇంకా నెక్స్ట్ చాలా అలియా భట్, బాలీవుడ్ హీరోయిన్ అలియా భట్, ఇలా చాలా స్టార్ కాస్ట్తో మేకింగ్ వీడియో అయితే రిలీజ్ చేశారు. అండ్ ఫైనల్గా మనకు అక్టోబర్ 13వ తేదీన థియేటర్ అయితే సందడి చేయబోతున్నాం. చూసేయండి. అండ్ ఇంకొక సెకండ్ ఎక్స్క్లూజివ్ అప్డేట్ అంటే RRR మూవీకి సంబంధించిన ప్రమోషన్ సాంగ్ మనకు జూలై 18వ తేదీన అన్నపూర్ణ స్టూడియోలో షూటింగ్ అయితే జరగబోతుంది. సో తొందరలో అయితే మనకు ఆగస్ట్ 1st వీక్ అండ్ 2nd వీక్లో ఈ RRR మూవీకి సంబంధించిన ప్రమోషన్ సాంగ్ మనకు యూట్యూబ్లో అయితే రాబోతుంది అనమాట. సో ప్రూఫ్ ఇదే, అండ్ ఎంజాయ్ చేయండి. అండ్ ఇంకొక థర్డ్ ఎక్స్క్లూజివ్ అప్డేట్ ఏంటంటే సార్, రీసెంట్గా మనకు బ్లాక్ వీడియో ఓన్లీ ఇంగ్లీష్ ఆడియో మాత్రమే యుఎస్ కంట్రీలో స్ట్రీమింగ్ చేస్తారు అనమాట. ప్రజెంట్ మనకు తెలుగు, తమిళ్, హిందీ, కన్నడ, మిగతా అన్ని లాంగ్వేజ్లో మనకు కమింగ్ సూన్ అయితే రాబోతుంది. సో ప్రూఫ్ అయితే అనమాట ఈరోజు అఫీషియల్గా అనౌన్స్ చేశారనమాట. కమింగ్ సూన్ డిస్నీ హాట్‌స్టార్ ప్లస్లో స్ట్రీమింగ్ చేస్తున్నామని. సో ఇంకైతే రెచ్చిపోండి. అండ్ ఇంకొక ఎక్స్క్లూజివ్ అప్డేట్ ఏంటో సార్, దీన్ని నేను యాడ్ చేస్తున్నప్పుడే రాయా అండ్ ద లాస్ట్ డ్రాగన్ యానిమేషన్ మూవీ, ఇది కూడా డిస్నీ హాట్‌స్టార్ ప్లస్లో స్ట్రీమింగ్ చేస్తారనమాట. ప్రజెంట్ అయితే హిందీ అండ్ ఇంగ్లీష్ ఆడియోలో మాత్రమే ఉంది. మనకు తెలుగు అండ్ తమిళ ఆడియోలో కమింగ్ సూన్ అయితే రాబోతుంది. ఈ మూవీకి సంబంధించిన మనకు హాట్‌స్టార్ యాప్ ఉంటుంది కదా మీకు, డిస్నీ హాట్‌స్టార్ ప్లస్ హాట్‌స్టార్లో, దాంట్లో తెలుగు అండ్ తమిళ్ ట్రైలర్ అయితే రిలీజ్ చేస్తారనమాట. సో ఎవరైనా చూడాలైతే చూసేయండి. హాట్‌స్టార్ యాప్ డౌన్లోడ్ చేసుకుని తెలుగు అండ్ ట్రైలర్లో ట్రైలర్ అయితే రిలీజ్ చేస్తారనమాట. సో ఈ మూవీ కూడా మనకు కమింగ్ సూన్, నాకు తెలిసి ఈ మంత్లోనే ఈ 2 సినిమాలు వచ్చేస్తాయన్నమాట. కానీ బ్లాక్ వీడియో మాత్రం అక్టోబర్ నెలలో ఉంటుందని జస్ట్ ఇన్ఫర్మేషన్ వచ్చింది. కానీ అంత దూరం అయితే పెట్టుకోడు. కాబట్టి మన దేశం ఆగస్టు 3rd వీక్ లోపల మనకు బ్లాక్ వీడియో అయితే సినిమా అయితే వచ్చేబోతుంది డిస్నీ హాట్‌స్టార్ ప్లస్లో. ఓకేనా, తెలుగు అండ్ తమిళ్ అండ్ కన్నడ మిగతా లాంగ్వేజ్లో. అండ్ రాయా అండ్ లాస్ట్ డ్రాగన్ మాత్రం ఈ మంత్ ఎండ్ లోపల మనకు తెలుగు అండ్ తమిళ ఆడియోలో కన్ఫర్మ్ గా ఉండబోతుంది. సో ఫ్రెండ్స్, ఇదైతే ఎక్స్క్లూజివ్ అప్డేట్. ఈ ఇన్ఫర్మేషన్ మీకు నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి, కానీ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. నెక్స్ట్ మంచి ఇన్ఫర్మేషన్ తో మళ్ళీ మేము ఉంటా. బాయ్.